ޢުޒައިރު ޢަލައިހިއްސަލާމް. ޢުޒައިރު ޢަލައިހިއްސަލާމަކީ ކީރިތި ޤުރުއާންގަ ބަޔާންވެގެންވާ ޝަޚްޞިއްޔަތެއް. ނަމަވެސް ކީރިތި ޤުރުއާންގެ ޞަރީޙަ ޢިބާރާތުން އެކަލޭގެފާނަކީ ނަބީ ބޭކަލެއްކަން ނުވަތަ ނޫންކަން ބަޔާން ކުރައްވާފައެއް ނެތް. އެހެންކަމުން މުއައްރިޚުންގެ މެދުގަ ޢުޒައިރުގެފާނަކީ ނަބީ ބޭކަލެއްކަން ނުވަތަ ނޫންކަމާ މެދު އިޚްތިލާފު އުފެދިފައިވޭ. ޢުޒައިރު ޢަލައިހިއްސަލާމާ ބެހޭގޮތުން ޟަޢީފް ޙަދީޘެއްގަ ވާރިދުވެގެން އައިސްފަވޭ. އަބޫ ހުރައިރަތުގެފާނު ވިދާޅުވިއޭ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ތުއްބަޢުއަކީ ނަބީއެއްކަން ނުވަތަ ނޫންކަމެއް ތިމަންކަލޭގެފާނަށް އެނގިވަޑައެއް ނުގަންނަވައޭ. ހަމައެހެންމެ ޢުޒައިރުގެފާނަކީ ނަބީއެއްކަން ނުވަތަ ނޫންކަން ތިމަންކަލޭގެފާނަކަށް އެނގިވަޑައެއް ނުގަންނަވައޭ. ނަމަވެސް މިއީ ޟަޢީފް ޙަދީޘެއް. އެހެންކަމުން މި ޙަދީޘްގެ އަލީގަ ޢުޒައިރުގެފާނަކީ ނަބީ ބޭކަލެއްކަން ނުވަތަ ނޫންކަން ސާބިތެއް ނުކުރެވޭނެ. އަދި މިނޫންވެސް ބައެއް ޟަޢީފް ރިވާޔަތްތައް ޢުޒައިރުގެފާނާ ބެހޭގޮތުން ބަޔާން ކުރެވިފަ ހުރޭ. އަލްޙާފިޡް އިބްނު ކަސީރު އަލްބިދާޔާ ވައްނިހާޔާގަ ބަޔާން ކުރައްވާފަވަނީ، އެންމެ މަޝްހޫރު ބަހަކީ ޢުޒައިރު ޢަލައިހިއްސަލާމަކީ ބަނީ އިސްރާއީލުންގެ މީސްތަކުންގެ ގާތަށް ފޮނުވުނު ނަބީ ބޭކަލެއްކަމުގަ ބުނެވޭ ރައުޔު ކަމަށް. އެކަލޭގެފާނު އުޅުއްވީ ދާވޫދު ޢަލައިހިއްސަލާމާ ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ފަހުން، ޔަޙްޔާ ޢަލައިހިއްސަލާމާ ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމްގެ ކުރިން. އަބޫ ހުރައިރަތުގެފާނުގެ އަރިހުން ރިވާވެގެންވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ނަބީ ބޭކަލުންގެ ތެރެއިން ނަބީ ބޭކަލެއް ގަހެއްގެ ހިޔަލުގަ މަޑުކޮށްލެއްވިއޭ. އެވަގުތު އެކަލޭގެފާނުގެ ގައިކޮޅުގަ ހިންޏެއް ކަށިޖެހިއޭ. އެހިނދު އެތަނުން ފޮށިތައްމަތި ނެންގެވުމަށް އެ ނަބިއްޔާ އެންގެވިއޭ. އަދި އެތަނުގައިވާ ހުރިހާ ހިނިހޮރުތަކެއްގަ އަލިފާން ރޯކޮށްލުމަށް އެންގެވިއޭ. އެހިނދު ﷲ ވަޙީ ކުރެއްވިއޭ، އެންމެ ހިންޏެއް ކަށިޖެހުމުގެ ސަބަބުން ތިމަން އިލާހުގެ ޙަޟްރަތަށް ތަސްބީޙަ ކިޔާ އެތައް ހިންޏެއް އަންދަވާލައްވަނީތޯއޭ؟ މިދެންނެވި ޙަދީޘްގައިވާ ނަބީ ބޭކަލަކީ ޢުޒައިރުގެފާނު ކަމަށް އިބްނު ޢައްބާސްގެފާނާ ޙަސަނުލް ބަޞަރީ ވިދާޅުވެފައިވާ ކަމަށް އިބްނު ކަސީރު ލިޔުއްވާފަވޭ. ޢުޒައިރުގެފާނުގެ ވާހަކަ ކީރިތި ޤުރުއާންގަ. ކީރިތި ޤުރުއާންގަ ޢުޒައިރު ޢަލައިހިއްސަލާމްގެ ނަންފުޅު ބަޔާންކުރައްވާފަވަނީ އެންމެ ފަހަރަކު. އެއީ ތައުބާ ސޫރަތުގެ 30 ވަނަ އާޔަތުގަ. އެ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވަނީ މިދަންނަވާ ފަދައިން. ޔަހޫދީން ބުންޏޭ، ޢުޒައިރުގެފާނަކީ ﷲގެ ދަރިކަލުންނޭ. އަދި ނަޞާރާއިން ބުންޏޭ، އަލްމަސީޙު ޢީސާގެފާނަކީ ﷲގެ ދަރިކަލުންނޭ. އެއީ ހަމައެކަނި އެއުރެންގެ އަނގައިން ބުނެލާ ބަހެކޭ. އެއުރެން އެ ތަޤްލީދު ކުރަނީ އެއުރެންގެ ކުރިން ކާފިރުވި މީހުން ބުނެ އުޅުނު ފަދަ ބަހަކަށޭ. ﷲ އެއުރެންނަށް ލަޢުނަތް ލައްވާ ހުއްޓޭ. އެއުރެން ޙައްޤުން އެއްކިބާ ވަނީ ކޮންފަދަޔަކުން ހެއްޔޭ؟ ޢުޒައިރުގެފާނަކީ ޔަހޫދީންގެ ގާތުގަ ވަރަށް އިޙްތިރާމް ލިބިގެންވާ ޝަޚްޞިއްޔަތެއްކަން މިދެންނެވި އާޔަތުން ދޭހަވޭ. އެ އިޙްތިރާމް ކުރުމުގެ ދާއިރާ ފުޅާކޮށް، އެބައިމީހުން ވަނީ ޙައްދު ފަހަނައަޅާ ގޮސްފަ، ނަޞާރާއިން ޢީސާގެފާނާ މެދު ކަންތައް ކުރި ފަދައިން. ދެން މި މައުޟޫގަ އުފެދޭ ސުވާލަކީ، ޔަހޫދީން ޢުޒައިރުގެފާނަށް އެހާ މަތިވެރި ދަރަޖައެއް ދީފަވަނީ ކީއްވެގެންތޯ؟ މި ސުވާލުގެ ޖަވާބުގަ ޢައްލާމާ މައުދޫދީ އޭނާ ލިޔުއްވި ތަފްހީމުލް ޤުރުއާންގަ ބަޔާންކުރައްވާފަވަނީ މިދަންނަވާ ފަދައިން. ޢުޒައިރުގެފާނު ދިރިއުޅުއްވީ ޢީސާ ޢަލައިހިއްސަލާމް ދުނިޔެއަށް ވަޑައިގެންނެވުމުގެ 450 އަހަރުހާ ދުވަސް ކުރިންނޭ. ސުލައިމާންގެފާނު އަވަހާރަވުމަށްފަހު ބާބިލްގެ އަޅުވެތިކަމުގަ ޔަހޫދީން އުޅެންޖެހުނޭ. ނަތީޖާއެއްގެ ގޮތުން އެބައިމީހުންގެ އަތުގައިވާ މުޤައްދަސް ފޮތްކަމުގައިވާ ތައުރާތުވެސް އެބައިމީހުންގެ އަތުން ބީވެގެން ދިޔައޭ. މިހެން މިކަން ވެފައިވަނިކޮށް، އެ ފޮތް އަލުން ލިޔުއްވާ ޔަހޫދީންނަށް ޙަވާލު ކުރެއްވީ ޢުޒައިރުގެފާނޭ. ނަތީޖާއެއްގެ ގޮތުން އެބައިމީހުން އެކަލޭގެފާނަށް އިޙްތިރާމް ކުރުމުގަ ޙައްދު ފަހަނައަޅާ ގޮސް، އެކަލޭގެފާނަކީ ﷲގެ ދަރިކަލެކޭ ބުންޏޭ. ހަމަ މިފަދަ ޢިބާރާތްތަކާ އެކު، ނަމަވެސް ކުދި ކުދި ތަފާތާއެކު، އަލްޙާފިޡް އިބްނު ކަސީރުވެސް މި ވާހަކަ ބަޔާން ކުރައްވާފަވޭ. 100 އަހަރު މަރުގެންނެވުމާ އަލުން ދިރުއްވުން. ފަޅުވެފައިވާ ރަށެއްގެ ކައިރިން ލައްވާފަ ވަޑައިގެންނެވި ބޭކަލެއްގެ ވާހަކަ ޤުރުއާންގަ ބަޔާން ކުރައްވާފަވޭ. އެ ރަށަކީ ހިޔާވަހިކަންދޭ ފުރާޅުތަކާ އިމާރާތްތައް ވެއްޓިފައިވާ ރަށެއް. އެބޭކަލަކު ވަޑައިގެންނެވީ އެރަށް އަލުން ވީރާނާ ވުމަށްފަހު އަލުން ދިރުއްވާނެ ގޮތަކާމެދު ވިސްނާ ފިކުރު ކުރައްވަމުން. މި ވާހަކަ ބަޔާން ކުރައްވާ ބަޤަރާ ސޫރަތުގެ 259 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަވޭ. ނުވަތަ ހިޔާވަހިކަންދޭ ފުރާޅުތަކާ އިމާރާތްތައް ވެއްޓި، ފަޅުވެފައިވާ ރަށެއްގެ ކައިރިން ލައްވާފަ ވަޑައިގެން ބޭކަލެއްގެ ވާހަކަޔާމެދު ކަލޭގެފާނު ވިސްނަވާ ފިކުރު ނުކުރައްވަމުތޯއޭ؟ އޭނާ ވިދާޅުވިއޭ، މިރަށް މަރުވުމަށްފަހު، އެބަހީ ފަޅުވެ ވީރާނާ ވުމަށްފަހު، ﷲ އެރަށް އަލުން ދިރުއްވާނީ ކޮންފަދަޔަކުން ހެއްޔޭ؟ ދެން ﷲ 100 އަހަރަށް އޭނާ މަރުގެންނެވިއޭ. ދެން އަލުން އޭނާ ދިރުއްވާ ޙަޔާތަށް ފޮނުއްވިއޭ. އެކަލާނގެ ވަޙީ ކުރެއްވިއޭ، ކަލޭގެފާނު އަވަހާރަވެފާ އޮންނެވީ ކިތައް ދުވަހުތޯއޭ؟ އޭނާ ދެންނެވިއޭ، ތިމަން އަޅާ އޮތީ އެންމެ ދުވަހަކުއޭ، ނުވަތަ ދުވަހަކުން ބައެއްގައޭ. އެކަލާނގެ ވަޙީ ކުރެއްވިއޭ، އަދި ކީއް ހެއްޔޭ؟ 100 އަހަރު ވާންދެން ކަލޭގެފާނު އޮންނެވީމުއޭ. ފަހެ ކަލޭގެފާނުގެ ކާތަކެއްޗަށާ ބޯތަކެއްޗަށް ބައްލަވާށޭ. އެތަކެއްޗަށް ބަދަލެއް ނާދޭ. އަދި ކަލޭގެފާނުގެ ޙިމާރަށް ބައްލަވާށޭ. އެކަން އެގޮތަށް ކުރެއްވީ ކަލޭގެފާނު ދެކެވަޑައިގަތުމަށްޓަކައޭ. އަދި މީސްތަކުންނަށް ހެއްކެއް ކަމުގާ ކަލޭގެފާނު ލެއްވުމަށްޓަކައޭ. އަދި ތިމަން ރަސްކަލާނގެ އެ ކަށިތައް އެއްކުރައްވާ، ދެން އެ ކަށިތަކުގާ މަސް ލައްވާނީ ކޮންފަދަޔަކުންކަން ކަލޭގެފާނު ދެކެވަޑައިގެން ބައްލަވާށޭ. ދެން އޭނާޔަށް އެކަން ބަޔާންވެ އެނގިވަޑައިގެންނެވި ހިނދު ދެންނެވިއޭ، ހަމަކަށަވަރުން ﷲ އީ ކޮންމެ ކަމަކަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެކަން ޔަގީންކޮށް ދެނެގަންނަމޭ. މިދެންނެވި އާޔަތުގާ ބަޔާންކުރައްވާފާވާ ބޭކަލަކީ ކޮބާކަމާމެދު މުފައްސިރުންގެ މެދުގާ އިޚްތިލާފު އުފެދިފާވޭ. އެގޮތުން އަލްޙާފިޡް އިބްނު ކަސީރު ބަޔާންކުރައްވާފަވޭ، އެންމެ މަޝްހޫރު ބަހަކީ އެ އާޔަތުގާ ބަޔާންކުރައްވާފާވާ ބޭކަލަކީ ޢުޒައިރުގެފާނު ކަމަށޭ. އަދި އެބޭކަލަކީ އަރުމިޔާވުގެފާނު ކަމަށްވެސް ބުނެވޭ. ހަމަ އެހެންމެ އެބޭކަލަކީ ޙިޒްޤީލްގެފާނު ކަމުގާވެސް ބުނެވޭ. މިއާޔަތުގާ ބަޔާންވެގެންވާ ރަށަކީ ބައިތުލް މަޤްދިސް ކަމަށް ތަފްސީރުލް ޖަލާލައިނީގާ ބަޔާންވެގެންވޭ. މި ތަފްސީރުގާވެސް ބަޔާންވެގެންވަނީ އެ އާޔަތުގާ ބަޔާންކުރައްވާފަވާ ބޭކަލަކީ ޢުޒައިރުގެފާނު ކަމަށް. އަލް ބިދާޔާ ވަން ނިހާޔާގަ އަލް ޙާފިޡް އިބްނު ކަސީރު ބަޔާންކުރައްވާފަވޭ، އިބްނު ޢައްބާސްގެ އަރިހުން އިބްނު އިސްޙާޤް ރިވާކުރައްވާފަވޭ، އިބްނު ޢައްބާސްގެފާނު ވިދާޅުވެފާވޭ، ޢުޒައިރުގެފާނަކީ ޞާލިޙު ޙިކްމަތްތެރި ބޭފުޅެކޭ. އެއްދުވަހަކު އެކަލޭގެފާނު އެކަލޭގެފާނުގެ ދަނޑަކަށް ވަޑައިގެންނެވުމަށް ނުކުމެވަޑައިގެންނެވިއޭ. އެ ދަނޑުގެ ކަންތައްތަކުން އަވަދިވެވަޑައިގެން އެނބުރި ވަޑައިގެން މަގުމަތީގާ ސަހަރާތެރޭގާ ހަލާކުވެ ވީރާނާވެފާވާ ރަށެއް ކައިރިން ލައްވާފާ ވަޑައިގެންނެވިއޭ. އެ ވަގުތަކީ މެންދުރުގެ އެންމެ ހޫނުގަދަ ވަގުތުކަމުން އަރާމުކޮށްލެވުމަށްޓަކާ އެރަށަށް އަރާވަޑައިގެންނެވިއޭ. އެކަލޭގެފާނު އެރަށަށް އަރާވަޑައިގެން ސަވާރުވެ ވަޑައިގެން އިންނެވި ޙިމާރުން ފައިބާވަޑައިގެން ގަހެއްގެ ހިޔަލުގާ އިށީނދެވަޑައިގެންނެވިއޭ. އެއަށްފަހު އެކަލޭގެފާނު ގެންނެވި ވައްތީނި ޓުކުރިއަކާ މޭބިސްކަދުރު ޓުކުރިއަކުން ފަރީއްކުޅުއްވަން ފެއްޓެވިއޭ. ފަރީއްކުޅުއްވާ އަވަދިވެވަޑައިގެން ތެދުވެވަޑައިގެން ރަށުގެ ކަންކޮޅުތަކަށް ނަޒަރު ހިންގަވާލެއްވިއޭ. އެތަނުން ފީވެ ވީރާނާވެފާވާ ކަށިތަކެއް ދެކެވަޑައިގެން ވިދާޅުވިއޭ، މިރަށް މަރުވުމަށްފަހު، އެބަހީ ފަޅުވެ ވީރާނާވުމަށްފަހު، ﷲ އަލުން އެރަށް ދިރުއްވާނީ ކޮންފަދަޔަކުން ހެއްޔޭ؟ އެކަލޭގެފާނު މިހެން ވިދާޅުވީ، ﷲ ގެ ކުޅަދުންވަންތަކަމާމެދު ޝައްކު ކުރައްވާތީއެއް ނޫނޭ. ނަމަވެސް އެކަންތައް ހިނގާނެ ގޮތަކާމެދު އުފެދިފާވާ ޝައުގުވެރިކަމުގެ ބޮޑުކަމުންނޭ. ދެން އަރަހުށި މާތް ﷲ މަރު ހިއްޕަވާ މަލާއިކަތާ ފޮނުއްވާ އެކަލޭގެފާނުގެ މަރު ހިއްޕެވިއޭ. 100 އަހަރު ވަންދެން އެކަލޭގެފާނު މަރު ހިއްޕަވާ ބޭއްވެވިއޭ. 100 އަހަރުގެ ތެރޭގާ ބަނީ އިސްރާއީލުންގެ ކަންތައްތައް ވަރަށް ބޮޑަށް ބަދަލުވެގެން ދިޔައޭ. އެއަށްފަހު މަރުގެ މަލާއިކަތާ ފޮނުއްވާ އެކަލޭގެފާނުގެ ހަށިކޮޅަށް ފުރާނަ އެޅުއްވިއޭ. އެއީ މަރުއްވާ އަދި ދިރުއްވާނޭ ގޮތް އެކަލޭގެފާނުގެ ހިތްޕުޅަށް ތަޞައްވަރު ކުރެވި ލޯފުޅުން ދެކެވަޑައިގެންނެވުމަށްޓަކައޭ. މަރުގެ މަލާއިކަތާ އެކަލޭގެފާނަށް ދެންނެވިއޭ، ކަލޭގެފާނު އަވަހާރަވެފާ އޮންނެވީ ކިތައް ދުވަހުތޯއޭ؟ އެކަލޭގެފާނު ދެންނެވިއޭ، ތިމަން އަޅާ އޮތީ އެންމެ ދުވަހަކުއޭ، ނުވަތަ ދުވަހަކުން ބައެއްގައޭ. އެހިނދު މަރުގެ މަލާއިކަތާ އެކަލޭގެފާނަށް ދެންނެވިއޭ، އަދި ކީއް ހެއްޔޭ؟ 100 އަހަރު ވާންދެން ކަލޭގެފާނު އޮންނެވީމުއޭ. ފަހެ ކަލޭގެފާނުގެ ކާތަކެއްޗަށާ ބޯތަކެއްޗަށް ބައްލަވާށޭ. އެތަކެއްޗަށް ބަދަލެއް ނާދޭ. އަދި ކަލޭގެފާނުގެ ޙިމާރަށް ބައްލަވާށޭ. ދެން ޢުޒައިރުގެފާނު އެކަލޭގެފާނު ގެންނެވި ވައްތީންޏާ މޭބިސްކަދުރު ޓުކުރިއަށް ބައްލަވާލެއްވިއޭ. އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ ގެންނެވިއިރު ހުރިގޮތަށް ތާޒާކޮށް ހުރި ތަނެއް. އެކަލޭގެފާނު ހިއްޕެވުމަށްޓަކާ އެތަކެތިން ފެލުއްވި ދިޔަތައްވެސް ކަންވާރުގާ ތާޒާ ކަމާއެކު ހުއްޓޭ. ފަރީއްކުޅުއްވަން ބޭނުންކުރެއްވި ރޮށިތައްވެސް ބަދަލެއް ނައިސް ތާޒާ ކަމާއެކު ހުއްޓޭ. އެހިނދު މަލާއިކަތާ ވިދާޅުވިއޭ، ތިމަން ކަލޭގެފާނު މިދެންނެވި ކަންތައްތަކާ މެދު ޝައްކު ކުރައްވަނީތޯއޭ؟ ނިކަން ކަލޭގެފާނުގެ ޙިމާރަށް ބައްލަވާށޭ. ޢުޒައިރުގެފާނު އެކަލޭގެފާނުގެ ޙިމާރަށް ބެއްލެވުމުން ފެނިވަޑައިގަތީ އޭގެ ކަށިތައް ހިކި ވީރާނާވެފާވާ މަންޒަރެއް. ދެން މަލާއިކަތާ ގޮވާލެއްވުމުން މާތް ﷲ ގެ އިޒްނަފުޅާއެކު ޙިމާރުގެ ކަށިތައް އެއްވެ، އެތަކެއްޗަށް މަހާ ހަންލެވިއްޖެ. ދެން މަލާއިކަތާ ފުމެލެއްވުމުން އެ ޙިމާރަށް ފުރާނަ އެޅިއްޖެ. މި މަންޒަރު ދެކެވަޑައިގެން އެކަލޭގެފާނު ވިދާޅުވިއޭ، ﷲ އީ ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެކަން ތިމަން ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވައޭ. މިދެންނެވި ކަންތައްތަކަށްފަހު އުޒައިރު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ޙިމާރަށް ސަވާރުވެވަޑައިގެން ރަށަށް ވަޑައިގެންނެވިއޭ. އެރަށުގެ އެއްވެސް މީހަކަށް އެކަލޭގެފާނު ވަކިކުރައްވާކަށެއް އެނގިވަޑައެއް ނުގެންނެވިއޭ. އެންމެ މީހަކަށް ފިޔަވައޭ. އެއީ އެކަލޭގެފާނުގެ ޚާދިމާއަކަށް އުޅުނު އަންހެން ކުއްޖެކޭ. އޭނާވެސް އޭރު އިނީ މުސްކުޅިވެ އަބަހައްތަވެފައޭ. އުޒައިރުގެފާނު އެރަށުން ނުކުމެވަޑައިގެންނެވިއިރު، އެ ޚާދިމާގެ އުމުރަކީ 20 އަހަރޭ. އެކަލޭގެފާނު އޭނާގެ ގާތަށް ވަޑައިގެން ސުވާލު ކުރެއްވިއޭ، މިއީ އުޒައިރުގެފާނުގެ ގެކޮޅު ހެއްޔޭ؟ އޭނާ ދެންނެވިއޭ، އާނއެކޭ. ނަމަވެސް މިހާރު މީސްތަކުން އުޒައިރުގެފާނުގެ ވާހަކަ ނުދައްކާތާވެސް އެތައް ދުވަހެއް ވެއްޖެއޭ. މީސްތަކުން މިހާރު އެކަލޭގެފާނުގެ މަތިން ހަނދާން ނެތިއްޖެއޭ. މިހެން ބުނެ އޭނާ ރޯން ފެށިއޭ. އުޒައިރު ޢަލައިހިއްސަލާމް ވިދާޅުވިއޭ، ތިމަން ކަލޭގެފާނަކީ އުޒައިރުގެފާނޭ. މާތް ﷲ ތިމަން ކަލޭގެފާނު 100 އަހަރު މަރުގެންނެވުމަށްފަހު އަލުން ދިރުއްވީއޭ. އެ ޚާދިމާ ދެންނެވިއޭ، ސުބްޙާނަﷲއޭ، މާތް ﷲ ގެ ހުސްޠާހިރުވަންތަކަމާއޭ. ތިމަންމެންނަށް އުޒައިރުގެފާނު ގެއްލުނު ފަހުން މިހާރު 100 އަހަރު ވެއްޖެ. މިހާރު މީހަކު އެކަލޭގެފާނުގެ ވާހަކަވެސް ދައްކާ އަޑެއް ނާހަމޭ. އުޒައިރު ޢަލައިހިއްސަލާމް ވިދާޅުވިއޭ، ތިމަން ކަލޭގެފާނަކީ އުޒައިރޭ. ޚާދިމާ ދެންނެވިއޭ، އުޒައިރުގެފާނަކީ ދުޢާ އިޖާބަ ކުރައްވާ ބޭކަލެކޭ. އެކަލޭގެފާނު ﷲ ގެ ޙަޟްރަތަށް ދުޢާ ދެންނެވުމުން ބަލިމީހުންނަށް ޝިފާ ލިބޭ. މުޞީބާތް ޖެހިފައިވާ މީސްތަކުންގެ މުޞީބާތް ފިއްލަވައޭ. ވީމާ އަޅުގަނޑުގެ ލޮލުގެ ފެނުން ދެއްވުން އެދި، ކަލޭގެފާނު ﷲ ގެ ޙަޟްރަތަށް ދުޢާ ދަންނަވާ ދެއްވާށޭ. އަޅުގަނޑަށް އުޒައިރުގެފާނު ފެނިއްޖެނަމަ ވަކިކުރަން އެނގޭނެ. ދެން އުޒައިރު ޢަލައިހިއްސަލާމް ދުޢާފުޅު ކުރައްވާ، ޚާދިމާގެ ލޮލުގަ އަތްޕުޅުން ބީއްސަވާލެއްވުމުން އޭނާގެ ލޮލަށް ފެންނަން ފަށާފިއޭ. އެކަލޭގެފާނު އޭނާގެ އަތުގަ ހިއްޕަވާ ވިދާޅުވިއޭ، ﷲ ގެ އިޒްނަފުޅާއެކު ތެދުވާށޭ. މިހެން ދެންނެވުމުން އޭނާއަށް ހިނގޭ ގޮތް ވެއްޖެއޭ. އޭނާ އުޒައިރު ޢަލައިހިއްސަލާމާ ދިމާއަށް ބައްލަވާލައްވާފާ ވިދާޅުވިއޭ، ކަލޭގެފާނަކީ އުޒައިރު ކަމަށް އަޅުގަނޑު ހެކިވަމޭ. މިހެން ބުނެފާ ބަނީ އިސްރާއީލުންގެ މަޖްލީސް ކުރާ ތަނަށް ދިޔައޭ. މަޖްލީސްތަކުގެ ބޮޑުންނަށް ތިބީ އުޒައިރުގެފާނުގެ ދަރިކަލުންގެ ދަރިންނާ ދަރީންގެ ދަރިންނޭ. އޭރު އުޒައިރުގެފާނުގެ ދަރިކަލުން ހުންނެވީ ސަތޭކަ އެތައް އަހަރެއް ވެފައޭ. އޭނާ އެތަނަށް ގޮސް ގޮވާލިއޭ. އުޒައިރުގެފާނު އަތުވެއްޖެއޭ. އެބައިމީހުން އެންމެ ފުރަތަމަ ހީކުރީ އޭނާ އެހަދަނީ ދޮގު ކަމަށޭ. ނަމަވެސް އޭނާ ބުންޏޭ، ތިމަންނާއަކީ ތިޔަބައިމީހުންގެ މުސްކުޅި ޚާދިމާއޭ. އެކަލޭގެފާނު ދުޢާފުޅު ކުރެއްވުމުން ތިމަންނާއަށް ހިނގޭ ގޮތް ވެއްޖެއޭ. ލޮލުގެ ފެނުން އަނބުރާ ލިބިއްޖެއޭ. މާތް ﷲ އެކަލޭގެފާނު 100 އަހަރު މަރުގެންނެވުމަށްފަހު އަލުން ދިރުއްވީއޭ. އެވަގުތު އުޒައިރު ޢަލައިހިއްސަލާމްގެ ދަރިކަލުން ވިދާޅުވިއޭ، ތިމަންނާގެ ބައްޕަގެ ދެ ބޮނބިފުޅު ދެމެދުގާ ކަޅު ލަފެއް ހުންނާނޭ. ދެން އުޒައިރު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ހެދުންކޮޅު ކަޝްފު ކުރައްވާ އެތަން ދެއްކެވިއޭ. ދެން އެބައިމީހުން އެއީ އުޒައިރުގެފާނު ކަމުގާ ގަބޫލު ކުރިއޭ. ބަނީ އިސްރާއީލުންގެ މައްޗަށް ބުޚްތު ނަޞްރު ގަދަވެގަނެ، އެގޮތް މިގޮތް ހެދި ދުވަސްވަރުގާ އޭނާ ވަނީ އެބައިމީހުން ގެންގުޅުނު ތައުރާތުވެސް އަންދާ ހުސްކޮށްފައޭ. އެބައިމީހުން އުޒައިރު ޢަލައިހިއްސަލާމަށް ދެންނެވިއޭ، އުޒައިރުގެފާނު ފިޔަވާ ތިމަންމެންގެ ތެރޭގާ ތައުރާތު ހިތްޕުޅުން ދަސްކޮށްފާވާ ބޭކަލަކު ނުވެޔޭ. ވީމާ ތިމަންމެންނަށްޓަކާ ތައުރާތު ލިޔެދެއްވާށޭ. ދެން އޭގެ ފަހުން އެބައިމީހުން އެދުނު ގޮތަށް އުޒައިރު ޢަލައިހިއްސަލާމް ތައުރާތު ލިޔެދެއްވިއޭ.